안녕하십니까. 모토로라 코리아의 정철종입니다. 오늘 이 자리에 함께 해주신 여러분께 감사드립니다. 본격적인 소개에 앞서서 오늘 이 중요한 자리를 위해서 멀리서 오신 두 분을 소개하고자 합니다. Thank you, CJ, and good morning, everyone. Only a few hours ago, combined with the role Korea now plays in the global mobile communications market, these factors made Korea important and in many ways strategic in a way that few countries are. Put simply, if we can impress people here, I believe we can impress people at their all without any compromise. Ladies and gentlemen, introducing the all-new Motorola Razr. 단순히 얇다, 7.1mm다 라고 말씀드리면 모토로라 레이저의 얇은 두께가 실감이 안 날 수도 있는데요. 제품 뒷면에는 케블러 소재를 적용하고 내부에는 스테인리스 스틸과 라미네이트 구조를 적용하였으며 예상치 못한 물튀김에도 제품 전체를 보호할 수 있고 심지어 제품 안의 기판까지 보호가 가능한 기능으로 모토로라 레이저의 견고함을 완성시켜줍니다. Is what to stream first. Motocast gives you anywhere access to your stored media via personal cloud. Listen to your favorite songs from your music collection during your commute. Capture live your data stays safe on your devices, not on a public server. Finally, safe and secure access. 모토캐스트는 언제 어디서나 원격으로 내 PC에 접속해 자유로운 콘텐츠 스트리밍과 다운로드가 가능한 혁신적인 가장 큰 특장점이 뭐죠? 예, 일단은 제품이 얇습니다. 얇고 또 뒷면에 이제 케블라라는 특수 소재를 만들어 가지고 얇으면서도 강한 그런 특성을 가진 제품입니다. 모토로라 레이저에 탑재된 혁신적인 모토캐스트의 기능은 무엇입니까? 네, 모토캐스트는요. PC에 원격으로 접속해 PC 내 동영상, 문서, 음악 등을 파일들을 실시간으로 폰에 다운로드하거나 스트리밍하여 사용할 수 있는 기능입니다. 깜빡 잊고 PC에 중요한 파일을 두고 나와도 이제 모토로라 레이저만 있으면 언제 어디든지 PC를 내 손 안에 둘 수 있습니다. 지금 저희 모토로라 레이저인 경우에는요, 처음으로 저희가 말씀드리고 싶은 것은 7.1mm 두께입니다. 이거는 정말 다른 스마트폰에서도 유독 얇은 두께를 자랑하는데요. 저희가 연필보다도 얇고요. 그 다음에 프렌치 프라이즈보다 저희가 더 얇은 두께를 자랑합니다. 그래서 그립감을 좀 더 좁혔고요. 그 다음에 4.3인치의 쿼드 HDD 슈퍼 아몰레드 어드밴스드 사용했습니다. 그래서 조금 더 선명하고 그 다음 해상도가 높고 그 다음 배터리 사용량을 더 효율성을 높였다라고 말씀드릴 수 있겠습니다. 그리고 뒷면을 보시게 되면 케블라 소재를 저희가 사용했는데요. 케블라 같은 경우에는 신소재로서 이제 사용자들이 친숙하지 않지만 저희 비싼 스포츠카라든가 그다음 방탄조끼 이런 부분에 있어서 저희가 얇고 그리고 내구성을 높인 신소재로서 저희가 7.1mm 두께를 가질 수 있는데 큰 공헌을 한 저희 뒷면 배터리 커버라고 볼 수 있겠습니다. 그리고 배터리는 얇지만 1780 인베디드 배터리를 저희가 장착을 했고요. 그래서 장시간 사용하셔도 걱정 없이 휴대폰을 사용할 수 있게끔 되어 3D 플라잉이라고 그래가지고요. 저희 즐겨찾기 위주에서는
이라고 한 기능에 대해서 말씀드리면 저희가 자주 전화하는 사람들을 저희가 즐겨찾기 기능으로 저희가 등록을 시켜 뮤직이라고 하는 것은 일반적으로 노래를 플레이하는 기능만 있는 뿐만 아니라 통합 음악으로서 저희가 모토캐스트와 연동시켜서 PC에 있는 음악을 저희가 들을 수 있을 뿐만 아니라 그리고 또 여기 한 가지 더 추가된 점은 모토캐스트가 레이저에 들어가 있는데요. 모토캐스트를 진입을 해서 내 PC에 있는 동영상을 저희가 플레이를 할 수 있습니다. 그래서 모든 할 일, 그 다음 우선순위별로 저희가 태그를 정할 수 있어서 개인의 바쁜 일상생활을 좀 더 체계적으로 그리고 계획할 수 있도록 저희가 도와줄 수 있는 앱이라고 볼 수 있습니다.